유경준 대구민 박진 유경준 대구민 박진 유경준 대구민 박진 유경준 대구민 박진 유경준. 여러분 반갑습니다. 이제 3일빨만 지나면 여러분들이 바로 무너져가는 대한민국을 바로 세울 위대한 총선의 날입니다. 여러분, 미국 대통령 링컨은 한 장의 투표는 총알보다 더 위력하다고 하였습니다. 4월 15일 여러분이 투표하게 될 그 한 장의 종이가 바로 김정은이 가지고 있는 100개의 핵 미사일보다 또 그 어떤 총탄이나 포탄보다 더 위력한 무기가 될 것입니다. 여러분, 4월 15일 날 여러분들은 그 한 장의 투표로 바로 대한민국은 이 한반도에서 유일한 합법적 정부라는 것을 애들에게 가르치지 않고 있는 이 좌파들의 정체를 밝혀내야 하며, 우리 헌법에서 자유와 민주주의 가치관을 드러내려는 이 좌파들을 드러내야 합니다. 여러분, 우리 지난 수십 년 동안 여러분들과 여러분들의 부모님들이 피땀으로 이 두 손으로 일으켜 세운 대한민국의 시장경제가 지금 허물어지고 있습니다. 지난 시기 우리 대한민국 정부는 여러분들에게 또 우리 대한민국의 훌륭한 삶을 마련해 주기 위해서 바로 여러분들은 오늘과 같은 이 훌륭한 대한민국을 건설하기 위해서 다른 나라에 가서 죽은 사람의 시체도 싣고, 다른 나라가 탄강에 가서 탄에 깔려 죽이면서 탄을 캐고, 중동 고열 속에서 일하고 베트남에 가 목숨을 바치면서 한 푼 한 푼 벌어서 오늘 이 대한민국을 일떠 세웠습니다. 여러분, 이렇게 일떠 세운 우리 대한민국의 시장경제를 지금 현 정부는 세금을 쥐어 짜가지고 평생 듣지도 보지도 못한 소득 주도 성장 경제 정책으로 하루하루 이 대한민국을 파탄으로 몰아가고 있습니다. 여러분, 인간에게 피가 돌아야 인간이 건강할 수 있는 것처럼 나라가 제대로 돌아가려면 돈이 돌고 자본이 돌고 투자가 돌아야 하는데, 이 정부는 각종 규제로서 돈의 흐름을 막고 투자를 막고 규제로서 집을 못 지게 하고 온통 다 규제뿐입니다. 여러분, 우리 대한민국을 바로 세우려면 이 규제만 강하고 있는 이 규제 정부를 뚫어내고 자유와 시장경제의 가치관을 바로 이 땅 위에 되찾아야 합니다. 여러분, 그리하여 우리는 반드시 이 땅에 애들을 공부시키기만 마음껏 공부시킬 수 있고, 대학에 보내고 싶으면 대학에 보내고, 학원에 보내고 싶으면 학원에 보내고, 자사고에 보내고 싶으면 자사고에 보내고, 특목고에 보내고 싶으면 특목고에 보내고, 집을 짓고 싶으면 집을 짓고, 자영업하고 싶으면 자영업할 수 있는 이런 자유와 시장경제가 물처럼 피처럼 흐르는 이 나라를 다시 여러분 되찾아와야 합니다. 바로 여러분의 4월 15일 날 그 위대한 결심, 그 위대한 한포가 여러분들이 피땀으로 일궈 세웠고 여러분들의 부모님들이 일떠 세운 이 대한민국을 찾아올 수 있습니다. 여러분, 지금 대한민국에서는 민주주의 가치관이 허물어지고 있습니다. 민주주의가 제대로 작동하려면 좌와 우, 보수와 진보의 두 날개가 균형을 이루고 나아가겠으나, 지금 이 나라에서는 청와대도 좌파, 국회도 좌파, 서울시도 좌파, 구의회도 좌파, 구청도 좌파, 시청도 좌파, 100% 좌파가 나타나겠습니다. 여러분, 만일 우리가 4일 총선에서 이 마스크 속에 가리워져 있는 좌파들의 민낯을 우리가 드러내지 않으면 우리는 영원히 이 대한민국을 찾을 수 없습니다. 2020년 4월 15일은 우리 대한민국 역사에서 자유와 민주주의 가치, 헌법의 가치를 찾아오고 허물어져가는 이 나라의 경제를, 시장경제를 되찾아오는 위대한 선택의 날로 될 것입니다. 여러분들의 위대한 선택이 바로 여러분들 자식들에게
미래의 우리 대한민국, 앞으로 융성번영하는 대한민국을 찾아다 주겠습니다. 여러분 위대한 선택을 해주십시오. 네, 대구민국을 명년설에 큰 박수 부탁드립니다, 여러분. 자유를 찾아